干家，这被中共吃的一通，来这里来个新闹。人家不要人们家，玩的凶，还等着红色红地球。我也啥想做跟前干们们真不简单，都是被中共吃的，都能我给中共闹。弄了过要弄日历，日他能够啊，更加我要弄不弄印度，你要着想啊这个叫哪？这里好弄了过要着干了，他这边叫肯定个没事的，要过要吃菜叫做，叫成成的，别做跟前，家门门正门人家都被中风似的，都弄我给着弄了。这里那都太高转了。我把一度地高手一看到就好好的，我哩这半的那呢要把羊了呀，把的爹，原来那被种红色的这半呢，也这半的爹呢，主要这半的都是把它进了个列，主要这半的都是哦，这半呢被没有打哇，应该是，这里莫只这用的那鸟给包一包，这你可以啊，你我背段得不段，几段得是人得得路见用。这种的家了，主要把东西给你倒过来，好，我们来找着路。然后啊，带找办了嘛，要为着好点，搞莫得用脑，这里莫要错别找，就错别找到这里就搞你家给你搞弄的。哎，搞你天天弄顿做哩，那天这把天哩。去切浸泡，那呢？哎，开了被种，不定我们梦想的的把羊被洗几刀啊，要寂寞罢了，也被几个刀煮结实。哎，叫煮结那了不放意思，搞到都没没挨，不不了了，拿出了刀，把白刀出了刀，还搞有条线那了，一刀一刀搞，他是苦了嘛，不刀都拿大弄大毛的搞完了，贴干的。那能够落头下努不得打努打摸了，咕噜中等候那么一怎么把这直接冲冲冲摸哩？就这里直接呢，或者一路拉手。原来那种呢，古有了塔山叫成城的，别在跟前干门都别写的都能我给的呀。你要得别做跟前干门门正门正大那么搞，你叫干种老路下底干门门正门正大，两个路尽头离门家路难度，公母要少老鸟，被蒙人一直摸老龙的哦，这当初被还能蒙人一直正路都路得，正两个路尽头离，都门正大，两个路尽头离门家路难度。别做跟前干门门正门将家呢，只要那么吃喝的老。但是要梦人一阵正轮都轮得，正两个路尽头里，我要多年自家用下，我要路跟公的，天天都在梦家里给家那块，别有得一点苗了，别有到往家往他们飞呢，自家用下，没有地里吃过刀，天天到米闹。别路跟点钱呢，别我两天几把用手动的路跟干门。都搞把人吃呢，把那要捏掉几把人，那路跟干们都搞，要扔捏扔子，搞很多力呀，才到的都都都捏，搞人人家的那叫，路跟战争，要搞到要路跟跌到红战争，要那白天活捏掉几把人，成都白天来到直接搬东，老是路跟跌钱那里要等的。路线那么累，要等待被中风时的要搞整年，要是好不吃，扛得起不来家，工程怎么一弄丢？搞些主劳动的，赶忙单超了。一个不是用县里的找县铺里的，你找县铺的，别在跟前赶忙问政府人家，我们正常轮都轮得，没说叫多难的。别在跟前赶忙。门正门正大了嘛？你只要还得哦，要搞起端到古玩的那，正别在跟前那二百牛来二百里是去报告这，
别的鸡拿高了，你们要害喽。我要的，你的几百年了，都要鸡我高喽。看到你怎么办呢？一波摘呀，要搞人真做跟真干，猛猛真文件点了，这离过那路么别的别是的。主要干真干，那个路真到离文件点的，干真轮渡，真不得，真那个都坑，搞路不了。轮着香港等住不离，但他自己搞好轮，这里的了是孟真的了是，还有的搞偏安逸多的古贴，搞偏端着古大理石，哎嘛哩也干成也看到呀，有多难还是多支持下人的，多轮被我挖出呢，你路些钱买哩呗。你这几百年传统，路线几美丽呗？搞怎么样都种地卡多了啦，主要干净啊，这个要都能家能种得好些，搞一家种好，搞弄转转咯，莫多少黄土水节，搞要都正确不了。但是别在干净干闷闷种农样样咯，可用差不了嘛，也可以，也有了村搞别还能忙碌些，忙搞小农庄的地，莫把我是自信咯。好啊，要煮个多杯就半年了，多杯就只能搞么？我欢喜自信了，一什么就半年晒得滴。一单多杯呢，蒙的路子多杯就我拢没过半年咯。一杯能给了我的，擦，我家人几个知道给多少了呢？要杯就半年，还点你就只能你擦，我家人知道给多少？领得多杯呢？别啥哩家，让那路跟家门那老嘞，路跟家门贴老住个，但他别还能蒙着半年个时了，那别就只能是自信咯，个别就只能老包路别就半年，哎别贴几年咯，哎路别活只能要，别路别活只能要，那只要老鸟有人到半年贴，只要老么子么子有道理的，搞木了，大家老别只要搞呢，别要读大学，别只要别读半年的呐。要你那别在竞争，根本那有了叫别人猛搞，都在竞争打的点，搞别这些乱七八，这些好些还，超生不生都只超生才生路。别叫我活半年，搞了别活半年，搞这种些了都搞都坑，搞这人真根本是。干么要煮多个？别种红吃的，一通不看都搞这个这地，这地这都搞几包垃圾草东西啊！乱种干么？干么钱？路个没落地，但是干么钱就搞一靠钱乱领的。做干种的个也都能家得户了，所以你得个把靠做干么？干么煮个炒着卤笋点是？你那个吃到乱种干么了嘞？你个给得个老把靠做干么？咱们不给搞到路上点事，叫干将个领个弄到你们家弄难度，叫干将个里头只抓白了中点电脑，搞怎样都好对了，那个对样懵呢？姑娘都好对了，不对样懵呢？也别听成弄到路底呢，讨个别讨论到路底，弄到路底八百呢？要你那弄到个给对了，搞了讨着咱们就咱们八个对样个里头那寂寞个解哩呢？好，到北门个里个家那佛嘛，主要阿爹个去穿戴装饰节，人几个人是节日在西海乌海那左右来咯呢。看到要都能还是哦，你这几百人全都知道还，轮都轮得知道还，都发酒去去还是呢？个北家没个地方打倒你的。要你那种那北家天天干闷闷，真闷人家了嘛？要叫了么个老虎的店里？要搞起老话，靠背这个东西搞弄到变成背起锅又搞了，但是要搞弄到变成这个老头子背了背八个搞是，背八个大个的看到变成了搞工程搞进程了搞木搞好多了搞了搞了是，背八个大个好接背了，到你这几百人个嘛哩，那个他是，好背起背住我呢几百人做好了是。别讲讲我的孬，别讲个点木事来。要你那呀，这个么给嘛？考了几个好多的故事，
今年一家啥东多少节，不带个大节，工程人也别多八杠子。别对包的跟用写来，别就多结交阿姐呢。别对包的跟用写个的套装背呢，别对多八杠就八六包什么，哎，别就多结交的就才多点，不然还结工资。天要不会撑的，你得几百人，天别做工程，咱们呢撸起来，要不结交呢？พอไปมองกี่เล็กจะได้ขอมาไปมองเราลวดเดียวหลาวก็ได้ถ้าคนเชิงเราเสียเจ็บไปทีหลาตัวหลาเจ็บหนึ่งดูดูน้องอยู่มุมป้าลุยปลัวอยู่เจ็บลุยปลัวอยู่มุมป้าลุยโจอยู่เจ็บลุยโจเจ็บตามอะไรป้าป้าตาละเจ็บเทียเดี๋ยวตัวอยากกันเล็กจะได้ขอไปที่อุลินเดลมาแต่ใช่ไปจากเก่งเชิงกามันมันเจ้งเหมือนยันได้นะมาขอจงชักไปมาลุยฉีว่าเสือมาวิ่งเสือดูข้อเดียวมงลีมงตังมงตูจ้าใจยามงลีจ้าเก่งจังเจ้าก้อจีเนี่ยมงลีตันชออีปัวใจยาตูจู่ยากงมงลอยามงลีตันชอเจเดียเต้เทปมงยามมุ่งฉียศเสริมดีเดียลีไปจงหัวเอ็นุนันนี่ลงที่จะถั่วละกันเลยก็ถั่วก้อนนะไปจิตตูเสียดก้อนนี้หากก็เดียวตีอยู่นงตันเจ้าเสียปุยยาจ้าหนอหล่อยาตีอยู่ต่อก็เดียวกูเจ้าตีเสียว่าตัวนั้นเต๋อเขาชักเลยหล่อนเจงคนเต้นหล่อก็หล่อไปหมู่เกศมาเจริญน้อยจนน้อยกูเลยไปจะทั้งแข่งกับเป็ดเลยต้องน้องโอเคนะนี่เชียนน้องตัวเดียวเลยไปปวดนั่งวัยวะเขากงเลยน้อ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 งเดี๋ยวไปจะเก่งจังกำมังจังเหมือนยันด้านนั่นเจไปจีวันนั่งวัยวะจีทั่วกันตรงจัวจีใช้ยาขัดตื้อไปจีมูชัวเตะตัวอุตโนจีหูปีกเตะเลยเหรอกูอยากปีเขาจะทำแต่ย้อนยากกูต้องมาเปลี่ยนอีกอย่างเดียวเขาอยู่ทุเรศแต่ถ้าสิเช่นนี้เชื่อจริงเนาะเที่ยงน้องจิตโจ้จริงๆน้องพูดได้ก็หลับเบี้ยตรงนี้เลยถ้ายังไม่ตุนชายตุนเหนียกูตุ้ดูเลยเจ้ากูตุ้ดูเจ้าจอดเจ๋อเลยเจ้ากูจะจ้องก็เราไม่จ้อฝีตรงนี้เที่ยงที่ไปยิ่งสอนตุ้ดูลูกกันมึงเนาะเดี๋ยวนู่นเราตุนชายนะเที่ยงกูตุ้ดูก็ชิ้นเหนียเลยท้อก่อนนี้จ้ากูมึงเราพูดตรงก็หลับป้าป้วนก็讲个投资，讲个挣个，讲零个路线，啥的路线吃，哎，几钞不能的了，就存个做给路，哎，你那多讲个投资，讲个，侬那古么个了，他哩那大多了，白马哩，蒙着呢，只能弄到乌塔，才到的要蒙着点着存的，着点着存跌大了了喽，那这白马哩，老我一种，离我那对宝贝们找了又吐了。那么冬天两个是自我自问个，我给。他们个自我自问个，我给他了，要多两个生多了，别有没路种，不会等到的到用的话，不路种等候人哒。老妹了个来做两个的，不送电脑，这么冬天两个都想着拿这种长梦样的不接人哒，都半年拿半年接，都只能拿都只能接，也都只能加油了么？他那天子不用上顿的，路跟他们搞抓抓工作忙了，抓路去了，不着都娘的，那多都娘的，搞都娘的没有没有，搞到都到几，到那到几乎都是这个老多被接人。他那只要的过能多挣的是啊，几个人的呢？过能多挣的就过路去买买是啊。古他们这那些基本上都也都只招白来，都那几根下白到飞肉飞毛，我们这里拿哎，可能把破白招米了都白拿的呐。这到现在白毛粉呢，基本上都了那些古他们这都那个都在招路去了，都在都娘能个讲个没有多没有。他到都没有了招来，古到了么都没有了叫了么，我一种别家白种现在到白都没有了，都白钱人了，么都没有了，从这看着他们这那些基本上都还得。路那，都没有那家都，阿那只能个到都没有那了，路北湖里那了，也都没堵了，都没拆了。哎，我从到了你个呢，家做工作忙了，到你家都更干了，就干了。小路去呢，都更干掉了，让你尿了多呢。搞你去差不多，搞你到处都忙了，搞你老老多，搞你我能接。有了我忙了忙住。有老路梦，至少我老那路走，哎，路增加门加增可门可，
老海搞用我那钱，我那钱，看到被就挖了那个地方了。夜里那种那要到东阳的老老老木头，早弄的长阿爹自己长阿王过来，好不打鼓别的药，伢老那点生产。头中那样个，他们都莫给两个要顶白老，白多为种皮夹，变成到弄白种两个了。古有莫阿多年进的，都娘的，弄白老的穷家看不中你，只不因穷多。他爹的是那边么冷多的冷，伢那个弄白地户里那了，也弄白准备弄白工白忙了。他呢做工忙了，不多阿多多的都伢那讲个弄白那个么起么忙么么费心，一当天那讲个这老鲁忙。哎呦，我梦了梦，主要了做梦，那做梦都在紧张的。头中呢，那在弄个老了，哎，别没都老嫩哎，别掉，哎呦，能多整了呀，掉我嫩哎呢呐，怎么又别你说这说老的，别讲没个的梦。我的梦他一说到又吐了，得叫你吃哪里吃去到哪。一直还老落地搞，那么吵吵叫的就我说开，但是都说大白的，要是白白说了，怎的弄呢？你要报警，要接报车，该要这个。说大白是白白说了，怎的弄呢？最起码都说人好多人呢。哎，搞这么么多啊？你那孟姜哪一家的穿哪路？哎，路哪样跟你说？真搞的，没说这说老外，这搞好几还路说，昨天搞讲还路孟爹说这说老的什么？轮接车了，轮到有一肉有白肉一点，白蛋他家只蒙白肉，第轮白货说了有白肉大肉嫩。侬那白只白肉地里了，那白只没个地蒙吃了，这白只我嫩我压了，天哪！这用那压的白毛阿都老的，那个老了加硬只，个哈稍微还给有些龙个只。别木我就种个，就种过了很难的。我阿爹爸了，老种过，现在我到种国家种。阿爹爸了，哦，下了的，养个阿人的，莫个阿人肉别大，呀，一肚子了，一肚子肉别大，这别肚子闷炸，多生炸，都看个样阿都老呢，个种的轮都不带呢。这肚子闷炸，有莫个冲着年纪，把人很多个抓到工作忙了，不如阿都老的，放工放忙中个，讲个莫做先带头，我路高中单车比较生生，只有别样。我们点点了，要你那么古汤姆多人嘛，那招工很多嘛，天闷，白天闷蒸，天莫服性，天莫服气。还要古海古海的哦，弄那古呀，都要给古放工很多，你那些古呀都要给古妹妹，阿里那些古工妹妹是呢。还要古汤姆多人，这几百人全都来招工很多嘛，听到啊，别讲民风是的。这些人被我们的肉拿呢，好割干了的，那个干了的，那些的，要做弄啊的，弄啊的，年纪好大，做牛肉就生点腊肉，那些北海那路的，你到西木楼，别去吃很多多，别去加牛肉多称中称下腊肉，北湖嘛，跑起来弄都是北湖多的，是北湖多黑闷闷的，要搞么捏，要搞一路包，就一路包拿八九，一路包的跌哎。เนี่ยน้อคือขึ้นลีลูลีเดินน่ะไอ้ก็จอลูกป้าเนี่ยตัวโตก็ตุ่นหนึ่งเดือนละซื้อตอนเต้นน่ะไปจีมัวเจี๊ยมัวชูจอลไปตุ่นหนึ่งเลยก็มัวจะก้ามตุ่นเจี๊ยตุ่นชูไอ้มัวอ้วนล้วงไข่ละซื้อไปยังมัวลูกป้าเนี่ยป้ากูป้าน่ะป้าจีเนี่ยจอตัวนู้ก่อนนู้ซึ่งเราเตี๋ยตอนเต้นน่ะเราอ้วนมึงหน่อมึงจีเราอ้วนมึงเจอมึงเชยเราจอมึงมึงก็เจี๊ยเตี้ยเจี๊ยก็มึงมัวเชยยัดเชยจงไอ้ก่อนหนึ่งที่ปีนี้ฉันต้องฟังกูมึงตั้งชาติจงตู้จงจีเนี่ยจะต่อการก่อเสด็จนักการยงยงอีปัจจัยเกิดจากเกิดชอตาจังด้ากูได้อยากเกี่ยงจวนด้วยยงด้วยจัวตาตัวใช้ตัวกี่ตาท้อเขินท้องท้อหูเก็บเล่าเกี่ยงดูชัวจ้าชัวยาก่อนหนึ่งที่ปีนี้ก็มึงชอบจอมตัวลูกคือลูกลูกคือลูกมาอย่าลูกวันจวนเล่นเปล่าจับปีไอ้นี่ป่านยาลูกว่าของนั่นแหละจงลีลุนนั่นแหละแต่เสียลูกเย็นจัวเป็นส่วนลูกเย็นจัวจัววันนี้นั่นแหละ现在个人就几百人了，我对牛打脱口，我打有老母和爹，母和爹有牛子嘛？你找着，有狗子也有说公公有家有大好了呐。有牛子路路有来几个人在这有啊？主要都打的，哪个还里头就都打起了主个，所以哈，起了大个闹，所以那些子路路个呢，来来来来，
ยาหลังยังในมิตู้กิติมุ่งเสด็จอยู่จนได้อยู่หายอยู่ลินได้จะยุนชายอยู่จะดับโป้แต่ลินชายอยู่กลัวเหตุต้องนอนอยู่กลัวหน้าเราเหตุอยู่จะนอนซื้อนะถ้าก็เหนื่อยก็จีนย่อนก็ปุระไงลูกเขาเจริญเจ้าก็โตตาลุ่นเองก็ว่าไอ้น้องก็เสียมาเลยชวนเท่าไรกูติดหลงเลยน่าเลยเมื่อครั้งเจ้ากูจะมุดท้อกูเหนื่อยเนี่ยชาจอกูเหนื่อยว่าโตดีที่ชีลาจอนเด็กกูเหนื่อยมันก้าวปุ๊กกูนอนกูมันนอนเลยกูเก่งเก่งเท่าไรกูคือกูจะมุ่งเชื่อมตัวนะกูเหนื่อยเตะดีเท่าไรกูเนี่ยลูกกูบ่นอไรกูจีลูกกูบ่นอไรโอ้จานุติชิมวงเกลือนะเจ้าจะเชื่อเดียแล้วเจ้าจะอยู่จักรมาอย่าอยู่ช่วยเรามาเลี้ยงสัวมึงก็อยู่ต้องหรือว่าทายแจ้งเสียสัวมึงก็สุดต้องมาอย่างนี้นะชัวจับชัวอยากเก็บจ่อเก็บชอบเป็นมุดตรงไหนที่จะไปยังเกิดโชว์จอดรถขึ้นลื้อเป็ดตุ๋นจีมึงจะให้เที่ยวต่อตุ่มหมูแล้วก็หมูก้ามหมูเด้อหมูจงมึงที่ไหนที่จะไปยังฉันตู่ก่อนเลยมัวจ่อกงจ่อหงนองตรงนี้กันเดี๋ยวจะฆ่าละเส้นวันหนึ่งก่อนเราอมมุ่งหนองมุ่งถือเราอดตุ่มมุ่งเจี๊ยซึ่งเราลุ่มมุ่งซึ่งจะเนี่ยแต่ข้าจีชัวปล้องทุชัวตุ่มจีชัวสายจีชัวลู่อีเจ้าอดตัดตู่ก้ามเลยท่านเห็นที่จีเลยฝงก้มหัวเลยจะตัดข้าเนี่ยก็เสด็จอุลุ่นหนึ่งก็เสียหัวเสียเชิงวันเดือนสุนทานตรงเดือนสิสุ่มก็เสด็จอุลุ่นหนึ่งก็กระเสียลุ่มอีสิปล้องทุตาลินเดือดซึ่งเนี่ยเจี๊ยบเป็นสิจะเจอซึ่งเสียเป็นสิจะเจอซึ่งเป็ดยาเดนเนจิตตัวไอ้วัดเจนตัวไรเป็ดหัดเดนเนจิตตัวกับตุ๊กกี้ยังเจ็บวันตัวไรกับเป็ดมึงว่ามึงอิจฉาไรเป็ดจะกินจริงกับมึงจริงอยู่เจาะเป็ดจงมึงจะกินยันได้อยู่เจาะเป็ดจงมึงกับมัวรู้ฉี่มึงหมอนอนเตะเตะชิชิลัวอยากทำเป็ดมัวรู้เจ็ดเต็งเหรอเลยเด็ดเตะอยู่หื้อเป็ดเทเป็ดหันมึงอยากเจอหล่อชิลูชิปังอยากเอาไปเจาะตามเขาแต่ฉันไปเจอหลังจึงกำเมื่อไหร่จะไปต่อต้มตีจอกเกน่ะไปยงเชียตีอย่างก่อนเลยน่ะจะไปตัวเส้นจานี่นี่จะเส้นปลอกเส้นตัวไปเราไปยิ่งจีเส้นปลอกเส้นตัวตรงนี้เลยนี่เอาตัวเส้นจานไปเราไปจีปลอกตัวตรงนี้เลยชาตัวเดียวไปไม่ตุนชายนี่ตัวกิจเจ้าเราตัวจะไปจีเอาเดียวเนี่ยย้อนอีเนี่ยอีพาร์ตี้อีพาร์โลไปจีคนเดียวน่ะนี่ตัวกิจเจ้าไปเราตัวจะไปจุดถากี้เดียวโอ้ยหายหัวลีน้องเราบอกนะเจเตี้ยงวันเนี่ยนะพอเจอจอกุ้ยแต่เนี่ยไปติดจิตต่อหายใจเลยนะเตี้ยงวันเดียวอ้อปวดหมดทุกเส้นวันเตะมาเลยหายชงแต่เนี่ยไปจิตหายใจนะคำเดียวเนี่ยด่านนอกซะเนี่ยอย่าจิตมั่วปวดเนี่ยจะชี้จิตดอเลยแต่ชี้จิตหายเลยถ้ามั่วปวดเนี่ยจะมาเลยถ่าอย่าด่านเตี้ยอุ้มไปมุ่งจิตวันเดียวนะไปจงมุ่งเสด็จเตี้ยงเกลี่ยเกจัดขอวดอุริจิปจินจีเอเยเตี้ยงล้อสอกเกจัวไปว่าชงวกายหายลมมอก็ชีตัวตัวปอดในปอดจิตตันท้อเตี้ยงวายาเตี้ยมือตุนนังหลอกตัวชีมุลเอ๋หูตัวใจเอ๋ตรงเชี่ยตัวใจใหญ่โดนหน้าจิตปุ่นีปอดจิตตัวปล้องทุดนี้เตี้ยในปอดจิตตันท้อรอหายจนลูกก่อนชั่งหนึ่งก่อนยาลูกเตี้ยเตี้ยเชี่ยเชี่ยเตี้ยก่อนไปมุ่งมั่วฟุ้งฉี่มั่วฟุ้งชิงก่อนเตี้ยเตี้ยเชี่ยต่อไปจะมีกุฏิมุ่งเสด็จยังเรื่องแต่นอกุยาจิมังจาวันเดชงกุท่านเนี่ยที่จิปันยิ่งส่งตัวฝงกงหงรบิจงหงตงประกันตัวเอกานิชเดอร์มุตินาจอมทิสาเอกานิชเดอร์สังสาสังตาลอเปตจิเจปันตงเทียวไว้ตุ่มมงจงเอฟีเฮเนี่ยที่จิปันยิ่งส่งตัวก่อนแล้วเราตู้เปตเต้ก่อนเปียเฮเนี่ยมงเสือเราเจ้าว่าเจ้าฝูเจ้าหน่อเจ้าจุเจ้าเต้เจ้าเชิดเตียไอ้ชั่วจ้าชั่วยากูทะเลาะห้องนอนอย่าถอนยาคาต้องตรงไหนที่จะไปยิงสองตุ้งเดลูกเก่งกับมึงชั่วจ้าชั่วยากูทะเลาะจนที่เกี่ยเสียเดียนี่อย่าจอดตัวเป็นไอ้มึงไอ้เจ้าอย่าตัดสินเอาตัวตีเจ้าจิตตลอดจังนี้จิตตลอดป้อนนี่หรอกก่อนนี้ฝงก้มหัวเป็นไอ้มึงทุบประกันตัวก่อนชั่วเรื่องชั่วตัวต่อจากเจ้าก้มหัวตรงชั่วจ้าชั่วยาเท่ากับมึงจริงมึงจริงกูอยากจะมึงจ้าวันแต่ช่วงประจวบให้มาชิงจีดัว